แบบมโนรสเซนในกัญญากบาลตัวตุสดับนั่งตัวตุจีเรียมอัมพีชีแบบประวัติอภอปอนสไตรจินได้ปอนสไตรจากมีนสมัติเพียบค้างภายในวิสัยศิลปะเอาไปได้มีการก่อสร้างบัมพอจากปอนสไตรคือจีเนียครูบังเรียนพิซาเจนจ้าในขนมไปนี่ได้ไว้ได้ลุลุสเซนในกัญญาหนังบาลตัวตุจีบันทามเทศปีสมัติเพียบขโมยสไตรจากจำนวนใบรูปท่าตากดหนังบังหันยังปีสมัติเพียบเอาไปเทศจ้าหนึ่งชิมอันยันเอาคนในอบท้อมในกัมวิธีในสมสภาคมวัตเมียนกรมรวมริกินิเตยจำนวนสัวขมวยถึงอันนี้จ้าอากุนอากุนนายบ้านบางฮันสมัติเพียบในขนมกรรมวิธีสิทธิอันปองภัยมวยระบอมิงจ้าแล้วนี่สมจริงนายน้อมชมัวยังยิ่งขยงชมัวคิมเซลีจ้าคิมเซลีจ้าให้ปอนบันต่อเตี้ยชมัวไปได้ช่วยยิ่งชมัวกับดาวิดจ้าอากุนดาวิดจ้าปอนบันต่อเตี้ยจำเรียกช่วยยิ่งชมัวกับจันดาจ้ากับจันดาแต่งใบเนื้อตรีเชียร์อย่างแบบนี้บองโอนบองโอนข้างหน้าบองโอนประกาศข้างนี่สองข้างบองโอนประกาศจ้าจะโดนจะโดนมวยประกาศอ๋อจะโดนมวยประกาศแล้วจ้าจ้าเซลลี่บองโอนมันเนี่ยก้นปีเนี่ยแต่ปีเนี่ยนั่งไงจ้าอ๋อจ้าอยู่ประมาณไหนจันดาเนี่ยมาอยู่ดับรำชนะดับรำชนะเซลลี่เนี่ยอยู่ดับมวยชนะดับมวยชนะเรียนหน้าตีประมาณตีรำตีรำไปยังจันดาเนี่ยหน้าตีปมใบตีปมใบจ้าดาวิดยมเดินทางที่พร้อมใบเรียนถนัดจมูกเนี้ยอัดเต้สลับเนี้ยแต่ถนัดคอเนี้ยอืมอันนี้มินจังเรื่องปีชมูริจินิโต้เนี่ยนะเกจิเนะดักตังเดียมเอาชมูริจินิโต้ยังเอาไปยมโจหัวมาตะโบงยมหัวกำทิสมาจ้าชมูมาตะโบงบางยมคือกรมบางยมชมูริจินีในกองเวียให้เต้ก็มาดอนนี่ก็กวดบ้านดักริจินิโต้ក្រុមរបស់យើងមានតែ3នាក់ហ្នឹងឯណាចាចាហេតុអីមិនបង្កើតសមាជិកបន្ថែមទៀតបាទដោយសារមានតែបងប្អូន3នាក់ហួមស្គាល់គ្នាហួមស្គាល់គ្នាចាចាឥឡូវនេះមានចង់ដឹងពីការជួយចិត្តខាងផ្នែកសិល្បៈនេះណាជាអ្នកបដោបដាក្មួយទាំង3នាក់អ៊ំរបស់ខ្ញុំមកទៅវងគាត់ទៅប្រទេសឆេកូគាត់ឈ្មោះគាត់វិធីគាត់បានទៅប្រទេសឆេកូហើយបានក៏បានមកវិញគាត់ដាក់ឈ្មោះឆេកូគាត់ក៏បានចេះហួមក៏គាត់បានឡើងទទួលប៉លេខ3លេខ5ក៏គាត់បានថតជាមួយអ្នកមីងដែរអូចាប់គាត់ឡើងបង្ហាញពីសមត្ថភាពចានៅក្នុងការបង្ហាញក្បាច់រាំរបស់គាត់ចាគាត់មានថតរូបអនុស្សាវរីយ៍មួយមីងតាំងពីធ្វើការនៅប៉ុស្តិ៍លេខ5ចាស់មកម្លេះណាចាហើយគាត់ក៏ចេះក្បាច់រាំពីប្រទេសឆេកូមកចាហើយគាត់ក៏មកបង្ហាត់ក្មួយៗទាំងអស់គ្នាចាគាត់ក្មួយៗចូលចិត្តរាំឬមិនគាត់ជាអ្នកកថាឃើញក្មួយស្រីស្អាតត្រូវបង្ហាត់បង្រៀនឲ្យក្មួយចេះរាំចូលចិត្តរំចូលចិត្តរំខ្លួនឯងចូលចិត្តរំខ្លួនឯងអត់មានណាគេបង្ខំអត់មានណាគេបង្ខំទេចា៎ដូចជានេះអត់មានម៉ាក់បង្ខំប៉ាបង្ខំអ៊ំបង្ខំអត់ទេមានតែលើកទឹកចិត្តចា៎លើកចិត្តឲ្យរំតាំងអាយុប្រមាណអាយុ5ឆ្នាំ5ឆ្នាំពេលនោះចូលចិត្តរំអត់អីបាត់ចាំហីចា៎ហីនាំមុនចា៎ចូលចិត្តហីរីឯបងដាវីត to anyone to anyone ចាំបាត់កូរ៉េហ្នឹងហ៎ចាអូកូរ៉េចិត្តរំបែបកូរ៉េចិត្តរំបែបថៃចិនដាចិត្តរំបែបអីបាត់ថៃបាត់កូរ៉េបាត់អីក៏បានចេះចំពោះក្មួយទាំងអស់គ្នាសិស្សសង្ឃតែអ្នកនៅការសិក្សាទាំងអស់មិនអញ្ចឹងហ៎ហើយសិស្សសង្ឃតែអ្នកឆ្លងខាងផ្នែកវិស័យសិល្បៈគឺឆ្លងខាងផ្នែករំបែងចែកពេលវេលាក្នុងការសិក្សាយ៉ាងណាការវឹកហាត់ក្នុងមួយសប្តាហ៍រយៈពេលចំនួនប្រហែលថ្ងៃដែរពេលខ្ញុំមកលេងតែអ៊ំខ្ញុំបងខ្ញុំបានប្រហាត់ខ្ញុំបានរួមនាំគ្នារួមលេងទៅក៏មានថ្ងៃមួយអ៊ំខ្ញុំគាត់មានពុមាអុកញ៉ាហើយទៅក៏គេជប់លៀងទៅគេធ្វើការក្មេងៗមករួមកំសាន្តទៅក៏អ៊ំខ្ញុំក៏ឃើញខ្ញុំរួម3នាក់ទៅបានគាត់នាំខ្ញុំទៅរួមទៅគេទៅរួមទៅបានថ្ងៃមួយខ្ញុំសុំម៉ាក់ខ្ញុំរួមតាមហាងតាមហាងទៅខ្ញុំសុំម៉ាក់ខ្ញុំទៅម៉ាក់ខ្ញុំក៏បានទៅសុំហាងគេក៏បានរួមហើយទៅពេលហ្នឹងខ្ញុំខ្វះថាវិការហើយទៅក៏បានទៅរួមមួយថ្ងៃហើយទោះជាភ្លៀងថ្ងៃណាក៏ដោយក៏ត្រូវតែទៅដែរចាអញ្ចឹងទៅរួមរាល់ថ្ងៃប្រចាំហាងទៅដើម្បីនេះដើម្បីយកថាវិការមករៀនសូត្រហើយជួយគ្រប់គ្រងអក្រមគ្រូសាខ្លះចាការដែលទៅសុំគេច្រៀងនេះយ៉ាងម៉េចដោយសារមកខ្មួយខ្មួយឃើញជីវភាពគ្រូសារបស់ខ្លួនឯងមិនអាចជួយគ្រប់គ្រងដល់ខ្មួយខ្មួយបានហើយចង់ជាការចូលរួមចំណែកខ្មួយខ្មួយគិតតែខ្លួនឯងឬមួយក៏ម៉ាក់ប៉ាគាត់ជាអ្នកផ្ដល់យោបល់គាត់ខ្លួនឯងគាត់ខ្លួនឯងអញ្ចឹងអូគាត់ខ្លួនឯងក៏សម្រេចចិត្តទៅរួមហើយរួមនៅទីណាដែរក្មួយអឺហាងរកស្មៃពេញរួមមាត់ដបងមួយទៀត
ทางตาตามวยให้บุพพจิตได้ดีใจทีมวยดีใจทีมวยร้องไตรโกจ้าเชิญจอมไตรกันนะจ้าให้ขมุยตะรวมปีมังนาดามังแม่ตือมองหน้าใบดำมองดับปียบมองผมใบดำมองดับปียบให้ชมเรียนเป็นมาเป็นอาเธอร์มือไม่เรียนเด้อไปทั้งไงไปทั้งไงเอาขโมยเรียนตามากระดับเป็นเลยไหมเนี่ยเรียนเป็นเปย์ไปเลยไหมเนี่ยจะขโมยเรียนไปปรักหรือไม่ก็ไปทั้งไงไปปรักไปปรักหายจังไปทั้งไงขโมยสำราไหมเนี่ยจะหายไปยบมันขโมยเธอแต่รวมแต่ไปนั่งก็มันยังเคยยังประมาณไปก็เอายังชอบวามเอายมเฮียนมาดองนี่จ้าเป็นนั่งปะเอขโมยรวมตามหางในนี้นั่งอยากไปประมาณชั่นน้ำนะปีเชียปีชั่นน้ำเจียงปีชั่นน้ำให้บ้านทาวิกาอย่างไรได้ตั้งขโมยบ้านทาวิกาละมอมใจจ้าครบบ้านใจอ๋อให้เมียนบ้านซอทาวิกาคลาสสำหรับติ้งซ้อมเพรียในการศึกษาได้ไหมซอคลาซอคลาคลาได้ให้กอดบ้านมวยพเนจรจุยดอกกลมครูซาหรือว่ายืงสำหรับกุดกงอาหารประจำที่ไงจ้าบรรทัดปีมะเคยพอปีบะในขนมการศึกษาหรือว่าขโมยเคยทำบรรทุกในการศึกษาก็จะตามแถลงโจหายสำราในการเรียงตั้งเนี่ยนะได้จริงเนี่ยโจรวมจุยดอกทาวิกาบันทามเตียดบอกขโมยเติร์กชกรอลุยจะเรียงรอทั้งไงหายมะจะโจซาเมียนโจรวมในขนมกรรมทีเซนเซนไหนเต้เมียนเมียนจ้ะเมียนเกจูขโมยแต่รวมในขนมกรรมทีไว้คลาจุบเลี้ยงสมโพธิ์ทางนี่นะจ้ะนั่งเด็กมาบองโอนมาโยมก็จะหาตือหอมในหาเนื้อกาจุบเลี้ยงกาอ๋อจุบเลี้ยงกาไอ้เจ้าผีจานขโมยอับเมียนจะเชียงให้ไหมเน้อ๋อแต่ระวังไม่แม่เนี่ยทำล้างยำนังทำปรังบทฮัตเชียงบทฮัตเชียงวิทยานะแต่อะไรยังใจระวังไหมขนมกามิที่ขโมยตระรวมประมาณบอทปีบอทเติบใบบอทปีบอทจ้าเติบใบใบบอทจ้าหายขนมก้าบองขนมก้าบองให้ในกระบะรวมตายังเถื่อนกระบะได้แหละได้ไม่ก็มีกระบะทำไมกระบะทำไมหัดทำไมอมคือที่ไหนบังหัดบองเพราะที่ไหนบังหัดเวงจ้าบองเพราะกอดจีเนี่ยบังหัดกระบาดทำไมจ้าให้การร้อนต่างอ้อนนี้จ้าขมุยยกขึ้นอย่างน่าได้การนุยฮอตเต้จึงกลับไปคลาดได้สามเอาปีจีเพียบกรุซาหรือว่าคลุนออสเติบไอขมุยต่างเราจะทับเต้าแต่ร้อนต่างไปเยอะเลยออดเมียนตัวจะท้องสบายจ้าจัดขังร้อนแสบจ้าทำมุ้ยจัดขังร้อนแสบไหมเนี่ยจ้าจ้าละอ่อมายางโปรทาขมุยจ้าคือที่เนี่ยสลันสลับปะให้มันตรมตายปนนกคือโจรวมจมไหนช่วยดอจีเพียบในครั้งกรมกุศลหรือว่าขมุยจ้าปันตายตัวใบยังนากระด้างขมุยเตลตะขัดคำพลังแรงการศึกษาบรรทันเตี้ยตัวใบจีขมุยสลันกระด้างปันตายเตลใบใจเปรียบมันจะบ้าในครั้งการศึกษาในครั้งการโรคตัวเตียนจมไหนมุ้ยช่วยดอกรมกุศลหรือว่าเองจ้าเยอะในช่วงในขนมแปะใครบรรทัดเตี้ยในขนมเป็นนิสสมัญญาสำหรับมวยเพลสันก็ปัจจัยนี้ระบบจราจรในโครงการได้เกิดการกรมบริษัทโดยตรวมในตามบรรดาการมีที่นี่มาชมจ้าพี่จราจรเกิดแต่เนี่ยแต่น้องขโมยตามระยะไปได้จ้าปอมเมียนตามตัวอืม